ในมหาธารณปริตรสูตร ที่พวกเฮาสิได้แปลแล้วมาใคร่ครวญลองเบิ่งบ่เด้อ นัตถิฉันทัสสะหานิ มีความยินดี มีความพอใจ นัตถิธัมมเทสนายะหานิ ในการได้ยินได้ฟังธรรม เทศนาคือการฟังธรรม นัตถิวิริยัสสะหานิ มีความเพียรพยายาม ในการที่ใคร่ครวญในธรรมเอง มันมีความเพียรพยายามใคร่ครวญธรรม นัตถิวิปัสสนายะหานิ จักรู้แจ้งเห็นจริงตามความจริงว่าสิ่งทั้งหลายทั้งปวง ไม่จีรังยั่งยืน ไม่เที่ยงแท้แน่นอน มีความเกิดเป็นธรรมดา มีความเสื่อมคลายไปและแตกดับตายเป็นธรรมดา เห็นบ่ วิปัสสนายะหานิ นัตถิสมาธิทัสสะหานิ ทำให้เกิดจิตตั้งมั่นเป็นหนึ่งเดียว นัตถิวิมุตติยาหานิ จิตมันตั้งมั่นบ่หวั่นไหวแล้ว หนึ่ง เฮาพอใจในธรรม ใคร่ครวญในธรรม ฟังธรรม มีความเพียรพยายามอยู่ แล้วก็เห็นตามความเป็นจริงได้แล้ว วิปัสสนายะหานิ ก็สามารถทำให้จิตตั้งมั่น สมาธิทัสสะหานิ เมื่อจิตตั้งมั่นไม่หวั่นไหวกับสิ่งทั้งหลายทั้งปวงที่เข้ามากระทบ เพราะเฮารู้แล้วว่าทุกอย่างเป็นอนิจจัง เป็นอนัตตา มันก็นัตถิวิมุตติยาหานิ และอยู่ในมหาธารณปริตรนั่นเด้อ เฮาใคร่ครวญแต่ละอันแต่ละอัน ล้วนแล้วแต่เป็นคำสอนอันสูงสุดอันประเสริฐทั้งนั้นแหละ ว่าทุกคน การเฮ็ด การได้ยินได้ฟังเด้ มันเฮ็ดให้เฮาเปลี่ยนได้ ฟังธรรมเทศนานี่แหละ จั่งว่าพวกเฮาเฮ็ดจั่งใดก็แล้วแต่ ทุกคนรู้และเข้าใจดีแล้วล่ะ ตายแน่ บ่มีอิหยังสิอยู่กับเฮาได้ตลอดไป แล้วเฮาก็บ่ได้อยู่กับสิ่งทั้งหลายทั้งปวงได้ตลอดไปเหมือนกัน เฮาบ่ตายจากเขา เขาก็ตายจากเฮา แม่นวัตถุสิ่งของ ถ้ามันบ่เสื่อมสลายจากเฮา เฮาก็ต้องตายจากมันอยู่แล้ว นี่คือความจริงอันสูงสุดอยู่แล้ว ถ้ายอมรับมันได้แล้ว มีความยินดี มีความพอใจในการฟังธรรม เนี่ย ฉันทัสสะหานิ ยินดีพอใจในธรรม ธัมมเทสนายะหานิ นำความจริงอันประเสริฐที่เพิ่นแสดงออกมา ใคร่ครวญกับความเป็นจริงในชีวิตจริงของเจ้าของ นี่ ธัมมเทสนายะหานิ วิริยัสสะหานิ มีความเพียรพยายามอยู่ในตนเอง วิปัสสนายะหานิ รู้แจ้งเห็นจริงตามความเป็นจริง คำว่าวิปัสสนาก็เห็นตามความเป็นจริง ว่าสิ่งทั้งหลายทั้งปวงเกิดขึ้นธรรมดา แตกดับเป็นธรรมดา นะ และสมาธิทัสสะหานิ จิตตั้งมั่นไม่หวั่นไหว เมื่อมันบ่หวั่นไหวกับทั้งหลายทั้งปวง เพราะเฮารวบลงมาแล้ว มันก็วิมุตติยาหานิ หลุดพ้นมันก็วิมุตติก็ดี เป็นของบ่ยากดอก บ่แม่นของไกลตัว บ่แม่นของที่บ่เอื้อมถึง เป็นของที่ได้ในปัจจุบันนี้เอง อย่าออกจากความตั้งมั่น นี่คือสมาธิ อย่าออกจากความตั้งมั่น จิตตั้งมั่น ตั้งไว้ไส เฮาสร้างกรรมฐาน การฐานที่ตั้งแห่งการกระทำ ฐานที่ตั้งให้มันอยู่ในเอกะ แปลว่าหนึ่ง จุดเดียว จิตเดียว ความรู้สึกเดียว เอิ้นว่าสมาธิ แปลว่าจิตตั้งมั่นแล้ว กลางหน้าผากที่พวกเฮาเริ่มต้น นั่นแหละ มันก็สู่ความวิมุตติหลุดพ้นไปเองตัว เจโตวิมุตติก็คือความไม่คิดไม่นึก ถ้าความบ่คิดบ่นึกนี่ เป็นการเข้าสู่ความสงบอันสูงสุดแล้ว มันบ่มีทุกข์เด้ ถ้าบ่คิดบ่นึกเรื่องนั้นเรื่องนี้ อยากให้เป็นไปได้ดังใจ อยากให้ผู้นั้นเป็นแบบนี้ ผู้นี้เป็นแบบนี้ อยากให้เจ้าของเป็นอันนั้นอันนี้ มันบ่คิดบ่นึก เอิ้นว่าเจโตวิมุตติ เมื่อเฮาทำความสงบได้มากขึ้นมากขึ้น เฮาก็สิเห็นดอก ปัญญาวิมุตติ หลุดพ้นเพราะความเห็นตามความจริง หนึ่งเด้ มันบ่แม่นแนวยากๆ มันบ่แม่นแนวสิบ่ถึงเด้ ปัญญาวิมุตติ ปัญญาแปลว่ารู้แจ้งเห็นจริงตามความเป็นจริงในสิ่งทั้งหลายทั้งปวง บาลีเพิ่นแปลไว้แค่ว่า ความรอบรู้ในกองสังขาร เฮาแปลเพิ่มมาอีก ความรอบรู้ในกองสังขาร ตามความจริงว่าสิ่งทั้งหลายทั้งปวง ล้วนแต่เป็นแค่เครื่องประกอบกันขึ้น เมื่อประกอบกันขึ้นแล้วก็ต้องมีวันเสื่อมสลาย แตกดับเป็นธรรมดา เมื่อมันแตกดับเป็นธรรมดาแล้ว เฮาเห็น ตามความเป็นจริงว่าไม่ควรเข้าไปยึดมั่นถือมั่น นี่หนึ่งเด้ ปัญญาวิมุตติก็เลย บ่แม่นอีหยังสิเอื้อมบ่ถึง นั่นแหละ จั่งว่าทุกคนตั้งมั่น ลมหายใจก็เป็นฐานที่ตั้งแห่งจิต เป็นสมาธิอันหนึ่ง หรือทรงฌานโดยการอยู่กับความรู้สึกอันเดียว จิตหนึ่ง นั่นแหละ จึงว่าให้เพ่งอยู่ เฮาพอใจในสิ่ง พอใจในการที่อยู่ในความรู้สึกนิ่มนวลอยู่กลางหน้าผาก พอใจในความรู้สึกที่เนือบๆ นาบๆ อยู่ในกลางหัวเฮาเองนั่นแหละ เฮ็ดอยู่แค่นี้ มันสิค่อยเห็นเป็นเอาเอง ขอให้คนมั่นคงในฐานที่ตั้งแห่งจิต สมาธิแปลว่าจิตตั้งมั่นนั่นแหละ เน้น อยากให้ทุกคนเข้าใจว่าอยู่ในความรู้สึกนี่ แล้วเอาไปเทียบตัวเองเบิ่งบัดนี้ เวลาคิดออกไปหาลูกหาหลาน กังวลทันที จักสิอยู่สิกินจั่งใด อยากไปวางอนาคตให้ อยากให้เขาเป็นแบบนั้น อยากให้เขาเป็นแบบนี้ ตัวเองกำลังเป็นในความรู้สึกเจ้าของเอง ตัวเองกำลังเป็นเด้อ ในความกังวลต่างๆ ตัวนั่นแหละ เฮาอยากให้เขาเป็นครู เป็นเจ้าเป็นนาย ตัวเองนั่นแหละกำลังเป็น หังบ่เป็นเจ้าเป็นนายเด้ เป็นทุกข์ วางมันลงตรงไหน สัตว์โลกเป็นไปตามการกระทำของตน บ่ได้เป็นไปตามคนอื่นดลบันดาลให้ บอกให้ ถ้าเขาไม่ทำ เราก็ทำอะไรกับเขาไม่ได้ เพิ่งระลึกนึกถึงจุดสิ้นสุด เขาไม่ตายจากเรา เราก็ตายจากเขา นึกถึงความตายเป็นอารมณ์ก็ว่า นึกถึงความตายเป็นเครื่องเตือนสติเด้ นึกถึงความตาย นั่นแหละ ถ้านึกถึงความตายนะ ความตายกับพระนิพพานก็ใกล้ๆ กันเด้ อุปสมานุสติ อุปสรรคทั้งหลาย อย่านำเข้ามาก่อกวนสมาธิ แปลว่าจิตตั้งมั่น จึงเรียกว่าอุปสมานุสติ อุปะก็หมายคืออุบัติ สมา มาถึงสัมมาทิฏฐิหรือสัมมาสมาธินี่แหละ รวมกันไว้แล้ว รวมกันนี้โตดีแล้ว เรียกว่านุสติ ระลึก นุสะ มาถึงอนุน้อยภายหลังตาม นี่ ระลึกรวมเข้ามาแล้ว มาน้อมลงซะ สูงสุดแห่งความหลุดพ้นก็คือพระนิพพานเท่านั้น เอามารวมหม่องนี้ เจ้าสิเกิดเป็นหยังก็ซ่าง ทุกข์คือเก่า บ่เหลือ บอกสิเพิ่นเทียบไว้ สมบัติของมหาจักรพรรดิ แม้นสิครองความเป็นจักรพรรดิ แม้นเป็นหมื่นกัปแสนกัป หรือความเป็นจักรพรรดิอยู่ถึงอสงไขยก็ช่าง ไม่ได้เศษเสี้ยวหนึ่งของอริยะโสดาบัน โสดาบันมีหม่องสุด ไม่เกินเจ็ดชาติ เห็นบ่ล่ะ จักรพรรดิหาหม่องสุดบ่ได้เด้ ถ้าบ่แหวกออกมาจากความอยากได้และอยากเป็น แหวกออก แหละ จั่งว่าสิ่งที่ประเสริฐสูงสุดก็คือคำสอนของพระพุทธเจ้าเด้อ แต่ละคน แต่ว่าธรรมะ ธรรมะมันแปลฟุ้งซ่านไปหลายอย่าง สิ่งที่ประเสริฐสูงสุดคือคำจริงของพระพุทธเจ้า จั่งว่าคนที่เฮาฮัก จงพยายามเอาสิ่งที่ประเสริฐสูงสุดให้เพิ่น เพิ่นสิรับบ่รับก็เป็นเรื่องของเพิ่น ก็คือธรรมะคำสอนอันนี้เอง บอกความจริง บ่ว่าพ่อบ่ว่าแม่ ให้ เพิ่นสิรับได้บ่รับได้ก็เรื่องของเพิ่น ฮักลูกก็เอาธรรมะนั่นแหละให้เขา ฮักหลานหรือฮักไผก็แล้วแต่ ในญาติพี่น้อง หมู่พวกเพื่อนฝูงทั้งหลาย และบุคคลอันเป็นที่รัก ทางกามราคะก็ช่าง แต่เฮารู้เฮาเห็นแล้ว เฮาก็พยายามแนะตัวนี้ต่อไป เอาความรัก ความพอใจในกามกันนั่นแหละ มาเป็นเครื่องล่อ เพื่อให้เข้าถึงความสูงสุด คือเฮาสิฮักกันเพียงใดก็ช่าง กอดกันอยู่มันก็ตายจากกันนี่ อยากให้สำนึกสำเนียกตัวนี้เอาไว้ แหละ จั่งว่าแต่ละคนมีความพอใจในการสิได้ยินได้ฟังธรรมเด้อ จึงบอกว่า นัตถิฉันทัสสะหานิ นัตถิธัมมเทสนายะหานิ นัตถิวิริยัสสะหานิ นัตถิวิปัสสนายะหานิ นัตถิสมาธิทัสสะหานิ นัตถิวิมุตติยาหานิ มีความพอใจในการได้ยินได้ฟังธรรมกับธรรม มีความเมื่อพอใจได้ยินได้ฟังธรรมแล้ว มันก็สิเกิดความรู้แจ้งเห็นจริงตามความเป็นจริง วิปัสสนา เพิ่นว่านะ ซั่นก็เฮ็ดให้จิตตั้งมั่น เมื่อจิตตั้งมั่นดีแล้ว มันบ่หวั่นไหวแล้ว มันบ่ปรารถนาเอาหยัง มันก็วิมุตติยาหานิเอง นั่นล่ะ พอ ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะพุทธานุภาเวนะ สะทา โสตถี ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะธัมมานุภาเวนะ สะทา โสตถี ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะสังฆานุภาเวนะ สะทา โสตถี ภะวันตุ เต